ค่ะ สบายดีตอนบ่ายๆ จ้า มื้อนี้ก็มาเลาะโคกเลาะป่าคือเก่าละจ้า มาหาเห็ดละโงก ได้ยินข่าวว่าเห็ดละโงกออก เขาเอาเบิดแล้วจะพากันขึ้นมาจ้า นี่แหละจ้า กาดมาสองคนนี่แหละจ้า เอาบรรยากาศงามๆ มาฝากก่อนเด้อจ้า เดี๋ยวพ้อเห็ดแล้วจะถ่ายคลิปใหม่จ้า ใช่ ว่าเห็ดละโงกเหลืองพู้นทางหน้าพู้น โอ้ย เห็ดละโงกเหลืองจะพ้อแล้วจ้า อุ้ย พ้อแล้ว พ้อแล้ว เสียแล้ว อุ้ย เห็ดเหลืองจ้า เห็ดเหลือง ใช่ เห็ดละโงกจ้า ให้ดอกเดียวนี่นะ โซ่ ใส่ดอกหนึ่ง บ่หันเด้ บ่หันเด้ โอ้ สาม นี่จ้า ดอก เห็ดละโงกเหลืองน้อยจ้า นี่ละจ้า จุปุจิปิอยู่จ้า เอามาเก็บเอาจ้า อันนี้ เร็วๆ สิเป็นคนถ่าย เอาอันได้พ้อบัด พ้อแล้วจ้า นี่เด้อจ้า หาตาเห็ดละโงกเหลืองจ้า มันเหลือตาเขาเอาจ้า มาเนี่ย ดอกน้อยๆ จ้า ดอกน้อยๆ จ้า หมานอยู่เด้อจ้า นี่ละ หมานอยู่ค่ะ ออกไปทางใดล่ะยะอันนี้ จัก คือเหลือตาเขาเนาะนี่เนาะ แล้วคอยหาไปนี่ล่ะ นี่ละจ้า ดอกหนึ่งจ้า จุบุจิบิเลยเนาะนี่ เห็ดโรคพิการจ้า นี่ เอ้ย ได้เป็นขวัญกระตาแล้วจ้า บ่มีบ่ยายขวัญกันนะ คือมีส่ำนี้ มาหาซอยกันจ้า มาหาซอยกัน มาแล้วเด้อจ้า มาแล้ว เห็ดละโงกเหลืองน้อย ดอกใหญ่ๆ คือบ่พ้อเนาะนี่เนาะ มันได้พ้อเฮ้ย ก็ มาหานำกันเด้อ อาหาซอยกัน จะหาซอยกันบัดนี้ ก็สิเริ่มเฮ้ย จ้า นี่ละจ้า ออกไปทางใดเนาะยาย ก็สิเริ่ม อันนี้ความสิหมานแล้ว มาแล้วเด้อจ้า มาแล้วเด้อ อุ้ย ถิ่มฮอดกระต่าหั่น กระต่าเจ้าของบ่ถิ่มนะจ้า อุ้ย บ่ไหว เอากระต่าก่อนเด้อจ้า มาหานำกันเด้อจ้า หานำกันจ้า มาหานำกัน มาจ้า ป่านี่เด้อจ้านี่ มาเด้อจ้า นี่ละบรรยากาศหม่องเก็บเห็ดนี่เด้อจ้า ตามมาจ้ะ ตามมา เพื่อนๆ จ้า มาเห็ดนำกันเด้อ มาอันสามดอกสามไข่จองยา แต่เป็นเห็ดละโงกเหลืองน้อยจ้า มาจ้า มาหาต่อกะอีกจ้า ว่าสิได้บ่ได้จ้า มาเด้อจ้า มาจ้า คลิปนี้ก็ไว้ส่ำนี้ก่อนเด้อจ้า พบกันใหม่คลิปหน้าจ้า เดี๋ยวจะอัปเดตลงให้ใหม่จ้า เบิ่งใหม่เด้อจ้า ไปแล้ว บ๊ายบายจ้า